హాయ్ హలో వెల్కమ్ టు మై ఛానల్. నాలా మీలో చికెన్ పిక్చర్లు ఎంతమంది ఉన్నారో చెప్పేయండి. ఇది వచ్చేసి చికెన్ పికిల్ ప్రొసీజర్ అనమాట. మీకు వీడియో కావాలంటే చెప్పండి, డీటెయిల్గా ఒక వీడియో పెట్టేస్తాను. నేను ఇది హాస్టల్కి తీసుకెళ్ళడం కోసమని చేయించుకున్నాను అమ్మతోటి. పికిల్ అయితే మాత్రం చాలా బాగుంటుంది. ఇంకా హాస్టల్లో ఫుడ్ ఎలా ఉంటుందో మనం చెప్పక్కర్లే కదా, దానికోసం ఇది రీప్లేస్మెంట్ అనమాట. మీకు ఒకవేళ వీడియో కావాలంటే చెప్పండి, పోస్ట్ చేస్తాను. వీడియో నచ్చితే మాత్రం లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, కామెంట్ చేయండి. ఈ పిక్లు అయితే మాత్రం రైస్లో సూపర్ ఉంటుంది. ఖచ్చితంగా కామెంట్ చేయండి, ప్రొసీజర్ పెడతాను. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ లైక్ చేయండి. థ్యాంక్ యూ. బాయ్ బాయ్. ఇంకా చూస్తున్నారేంటండి, లైక్ చేయండి, ఒక లైక్. థ్యాంక్స్ అండి లైక్ చేసినందుకు. బాయ్ బాయ్.